Hello guys, in this lecture we will discuss how to find a transfer function for the given signal flow graph. Hi guys, now we will discuss about the Mason's gain formula. So first of all, to find the transfer function for the given signal flow graph, we have to know the Mason's gain formula. He said that we can use this simple formula to find the transfer function, but we need signal flow graph. So from the signal flow graph only we can find the transfer function. If the question consists block diagram, then we have to convert the block diagram to the signal flow graph. After that only we have to use this formula. This is the Mason's gain formula. Okay, now I will tell you how to use this formula to find the transfer function for the given signal flow graph. I will take an example, but before that I will tell you some important points. See here, what do you mean by T? T is the transfer function of the system. Okay, P means forward path gains of kth forward path. Okay, I will tell you clearly in the next slide. K is the number of forward paths in the given signal flow graph. So for delta, to find the delta, this is the formula: 1 minus sum of individual loop gains plus sum of gain products of all possible combinations of two non-touching loops minus sum of gain products of all possible combinations of three non-touching loops. This is the formula for delta. Delta K, also there is a formula delta for that part of the graph which is non-touching kth forward path. Don't worry, I will tell you clearly by solving an example. So there are some steps to find the transfer function from the signal flow graph. These are the steps to follow, simple steps. Okay, if you have a question, then you have to apply these steps. First of all, identify the number of forward paths, find the gains of forward paths, identify the individual loops, find the gains of each individual loop, identify the combination of two non-touching loops, find the gain products of two non-touching loops. After that, you have to calculate the delta and delta k. Finally, you have to substitute all these values in the formula, that is Mason's gain formula. So ee steps ani apply chesi ela solve cheyalo nenu cheptanu, wait cheyandi. First of all, simple example. Okay, this is the question: find the transfer function for the given signal flow graph. All of you just remind the steps in the previous slide. What is the step one? Identify the number of forward paths in the signal flow graph. So it means input nunchi output ki way, I mean path, that is the forward path from input to the output. Identify the number of paths from input to the output, those are called forward paths. So see here, 1 to 2 nodes, 1 to 2 node, 2 to 3, 3 to 4, 4 to 5, 5 to 6, there is a one path. I found one path, 1 to 2, 2 to 3, 3 to 4, 4 to 5, 5 to 6. Okay, this is the path number 1. Input is R of S, output is C of S. Now identify the any other forward paths. Okay, there is another forward path. చూడండి, ఇక్కడ 1 to 2, 2 to 3, 3 నుంచి డైరెక్ట్గా ఫిఫ్త్ పాయింట్కి జంప్ చేసిన ఒక గెయిన్ ఉంది. ఓకే, దట్ ఈస్ ఎ ఫార్వర్డ్ గెయిన్. ఓకేనా, ఫీడ్బ్యాక్ రావద్దండి. బ్యాక్ వస్తే అది ఫార్వర్డ్ పాత్ అవ్వదు. ఓకేనా, బ్యాక్ రాకుండా డైరెక్ట్గా ఇన్పుట్ నుంచి అవుట్పుట్కి దారి, ఐ మీన్ పాత్ ఏమైనా ఉందో ఫైండ్ చేయండి. అలా నెంబర్ ఆఫ్ పాత్స్ ఐడెంటిఫై చేయండి. ఓకే, ఫస్ట్ పాత్ ఐడెంటిఫై చేస్తాం, సెకండ్ పాత్ పాయింట్ నెంబర్ 1 to 2, 2 to 3, 3 టు డైరెక్ట్లీ, ఫ్రమ్ 3 టు డైరెక్ట్లీ ఫిఫ్త్ పాయింట్, ఆఫ్టర్ దట్ సిక్స్త్ పాయింట్. Okay, now identify the gains. Okay, inthaku minchi vera paths em levandi, so there are no forward paths. Okay, indicate the k is equal to number of forward paths. There are two forward paths. Okay, second step is find the gains of two forward paths. Overall gain of forward path 1, so this is the forward path 1. Deen gain entundo calculate cheyandi. Gain calculate cheyamante adedo pedda difficulty problem kaadu. గెయిన్ అంటే జస్ట్ వీటి ఫార్వర్డ్ వాల్యూస్, ఇక్కడ చూడండి 1 ఉంది, నెక్స్ట్ 1, ఆఫ్టర్ దట్ G1, G2, 1, ఇవన్నీ జస్ట్ మల్టిప్లై చేస్తే ఓవరాల్ గెయిన్ మీకు వచ్చేస్తుంది. సో 1 ఇంటూ 1, 1, 1 ఇంటూ G1, G1, G1 ఇంటూ G2, దట్ ఈస్ ద G1 ఇంటూ G2 ఇస్ ద ఫార్వర్డ్ పాత్ గెయిన్ 1. ఓకే, ఓవరాల్ గెయిన్ ఆఫ్ ద ఫార్వర్డ్ పాత్ 1. ఆఫ్టర్ దట్ ఓవరాల్ గెయిన్ ఆఫ్ ద ఫార్వర్డ్ పాత్ 2, P2 ఈజ్ ఈక్వల్ టు 1, 1 మైనస్ G3, 1. సో ఫైనల్లీ దిస్ ఈస్ ద మైనస్ G3, మల్టిప్లికేషన్ ఆఫ్ ఆల్ గెయిన్స్, ఫార్వర్డ్ గెయిన్స్. Now third point, coming to the third point, identify the individual loops. Okay, ఎక్కడైనా ఇండివిజువల్ లూప్స్ ఉంటే వాటిని ఐడెంటిఫై చేయండి. నెంబర్ ఆఫ్ ఇండివిజువల్ లూప్స్ ఎన్ని ఉన్నాయి? ఒకే ఒక లూప్ కనిపిస్తుంది, 2 to 3, 3 to 4 అని ఒక లూప్ కనిపిస్తుంది.
ఓకే, 2 to 3, 3 to 4, 4 to అగైన్ ఫీడ్బ్యాక్ 2. ఇది ఇండివిజువల్ లూప్. ఎలాంటి లూప్స్ ఎన్ని ఉన్నాయో ఒకసారి ఐడెంటిఫై చేయండి. మనకి లేవు. ఓకే, ఒక సింగిల్ లూప్ మాత్రం ఉంది. సో దీని గెయిన్ క్యాలిక్యులేట్ చేయండి. లెట్ అస్ P11 దట్ ఈస్ ఈక్వల్ టు, దీని గెయిన్ కూడా అంతే సేమ్. ఈ లూప్లో ఉన్న గెయిన్స్ అన్నింటిని కూడా మల్టిప్లై చేయండి. 1 into G1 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 into -H -G1 H. దిస్ ఈస్ ద ఓవరాల్ గెయిన్ ఆఫ్ దిస్ ఇండివిజువల్ లూప్. ఓకే, సీ ద స్టెప్స్. ఐడెంటిఫై ద నెంబర్ ఆఫ్ ఫార్వర్డ్ పాస్ ఓవర్. ఫైండ్ ద గెయిన్స్ ఆఫ్ ఫార్వర్డ్ పాస్ ఓవర్. ఐడెంటిఫై ద ఇండివిజువల్ లూప్స్ ఓవర్. ఫైండ్ ద గెయిన్స్ ఆఫ్ ఈచ్ ఇండివిజువల్ లూప్. దిస్ ఇస్ ద ఫోర్త్ పాయింట్ ఓవర్. ఫిఫ్త్ పాయింట్, ఐడెంటిఫై ద కాంబినేషన్స్ ఆఫ్ 2 నాన్ టచింగ్ లూప్స్. సో ఫిఫ్త్ పాయింట్ ఏంటంటే, ఐడెంటిఫై ద 2 నాన్ టచింగ్ లూప్స్. ఇక్కడ మనకు ఉన్నదే ఒక ఇండివిజువల్ లూప్. ఇన్ కేస్ 2 లూప్స్ ఉంటే, ఇన్ కేస్ 2 కన్నా ఎక్కువ లూప్స్ ఉంటే, వాటిలో ఎనీ 2 లూప్స్ అనేవి నాన్ టచింగ్, టచ్ అవ్వకుండా ఏవైనా 2 లూప్స్ ఉన్నాయేమో అలాంటి కాంబినేషన్స్ ఐడెంటిఫై చేయాలి. ఓకేనా? మనకు ఆ కాంబినేషన్స్ లేవు కాబట్టి దేర్ ఆర్ నో కాంబినేషన్స్, నో కాంబినేషన్స్ లైక్ దట్. నెక్స్ట్ వన్, ఫైండ్ ద గెయిన్ ప్రొడక్ట్స్ ఆఫ్ 2 నాన్ టచింగ్ లూప్స్. ఇన్ కేస్ 2 నాన్ టచింగ్ లూప్స్ ఉంటే ఐడెంటిఫై చేయాలి. ఆఫ్టర్ దట్ దోస్ గెయిన్స్, ఆ ఇండివిజువల్ లూప్ గెయిన్స్ అని ప్రొడక్ట్ చేయాలి. ఓకేనా? ఇలాంటి కేసు కూడా వచ్చే ప్రాబ్లం ఒకటి నేను నెక్స్ట్ క్లాస్లో చెప్తాను. ఓకేనా? ఆ కేసులో 2 నాన్ టచింగ్ లూప్స్ ఎలా ఐడెంటిఫై చేయాలి, వాటి గెయిన్స్ ఎలా క్యాలిక్యులేట్ చేయాలి అనేది. ఇక్కడ ఉన్న మనం తీసుకున్న ఎగ్జాంపుల్ ప్రెజెంట్ ఎగ్జాంపుల్ సింపుల్ ఎగ్జాంపుల్ కాబట్టి దీనిలో ఈ పాయింట్స్ రాలేదు. ఎందుకంటే నాన్ టచింగ్ లూప్స్ లేవు, సో వాటి గెయిన్స్ ఉండదు, వాటి మల్టిప్లికేషన్ అవ్వదు, పాసిబిలిటీ లేదు. నా ఫైనల్లీ మూవ్ టు ది స్టెప్, క్యాలిక్యులేషన్ ఆఫ్ డెల్టా. సీ, డెల్టా ఈజ్ ఈక్వల్ 1 - సమ్ ఆఫ్ ఇండివిజువల్ లూప్ గెయిన్స్. ఇండివిజువల్ లూప్స్ మనకు ఒకటి ఉంది, సింగిల్ లూప్ ఉంది, ఒక లూప్ కన్సిడర్ చేసాం. ఆ లూప్ గెయిన్ ఇక్కడ అలాంటివి ఎన్ని ఉంటే అన్నిటికి కూడా సమ్ చేయాలి. మనకు ఒకటే ఉంది కాబట్టి ఆ గెయిన్ వాల్యూ ఇక్కడ పెట్టేస్తాం. నెక్స్ట్, సమ్ ఆఫ్ గెయిన్స్ ప్రొడక్ట్స్ ఆఫ్ ఆల్ పాసిబుల్ కాంబినేషన్స్ ఆఫ్ 2 నాన్ టచింగ్ లూప్స్. మనకు నాన్ టచింగ్ లూప్స్ లేనే లేవు కాబట్టి దట్ ఈస్ 0. ఇంకా మిగతా పార్ట్ అంతా 0. జస్ట్ డెల్టా ఈజ్ ఈక్వల్ టు 1 - ఇండివిజువల్ లూప్ గెయిన్ మాత్రమే. ఓకే, రైట్. కమింగ్ టు ద 6th పాయింట్, డెల్టా ఈజ్ ఈక్వల్ టు 1 - సమ్ ఆఫ్ ఇండివిజువల్ లూప్స్. ఒకటే లూప్ ఉంది కాబట్టి దాని గెయిన్ వాల్యూ ఎంత? -G1H. సో -G1H ఈజ్ ద ఇండివిజువల్ లూప్ గెయిన్. ఓకే, దట్ ఈజ్ ఈక్వల్ టు 1 + G1 × H. దట్స్ ఇట్, డెల్టా అయిపోయింది. నెక్స్ట్, డెల్టా కే. 7th స్టెప్ ఏంటంటే డెల్టా కే. డెల్టా కే అంటే కే ఈజ్ ఈక్వల్ టు ఫార్వర్డ్ పాత్. మనకి కే ఈజ్ ఈక్వల్ 2 ఉంది కాబట్టి 2 ఫార్వర్డ్ పాత్స్ ఉన్నాయి. ఈ 2 ఫార్వర్డ్ పాత్స్లో, ఓకేనా, చూడండి, 2 ఫార్వర్డ్ పాత్స్ని ఒకసారి జస్ట్ అలా చెక్ చేయండి. ఈ 2 ఫార్వర్డ్ పాత్స్లో ఫస్ట్ పాత్ తీసుకోండి, అంటే అప్పుడు డెల్టా 1 ఈజ్ ఈక్వల్ టు ఈ ఫస్ట్ పాత్కి మనకి ఇండివిజువల్ లూప్స్ ఐడెంటిఫై చేసాం. ఇక్కడ డ్రా చేసాం కదా, బ్లూ కలర్లో డ్రా చేశాను. ఈ ఇండివిజువల్ లూప్ అనేది ఫస్ట్ పాత్కి, నీకు ఇక్కడ ఉన్నది ఒకటి ఇండివిజువల్ లూప్ కదా, సో ఇండివిజువల్ లూప్ అనేది ఫస్ట్ పాత్కి టచ్ అవుతుందో లేదో చెక్ చేయండి. ఓకేనా? దానికి టచ్ అవుతుంది, ఎందుకంటే 2, 3, 4 అనే నోట్స్, ఆ నెంబర్ ఆఫ్ నోట్స్ అనేవి మీకు ఫార్వర్డ్ పాత్లో కూడా ఉన్నాయి కాబట్టి దట్ ఈస్ ఎ టచింగ్ నోట్. ఓకేనా? 1 - ఇన్ కేస్ టచ్ అవ్వకపోతే ఆ టచ్ అవ్వలేని లూప్ యొక్క గెయిన్ ఇక్కడ మనం మైనస్ చేయాలి. బట్ టచ్ అవుతుంది కాబట్టి దేర్ ఆర్ నో నాన్ టచింగ్ లూప్స్ ఫర్ ఫార్వర్డ్ పాత్ గెయిన్ 1, ఫార్వర్డ్ పాత్ 1. సో డెల్టా 1 ఈజ్ ఈక్వల్ టు 1. నెక్స్ట్, గో టు ద డెల్టా 2, సెకండ్ ఫార్వర్డ్ పాత్కి వెళ్దాం. ఈ సెకండ్ ఫార్వర్డ్ పాత్ ఉంది చూసారా, ఈ సెకండ్ ఫార్వర్డ్ పాత్లో, సెకండ్ ఫార్వర్డ్ పాత్కి కూడా ఈ లూప్ అనేది మీకు టచ్ అవుతుందో చెక్ చేయండి. దానిలో 2, 3 నోట్స్ ఉన్నాయి, దీనిలో 2, 3 నోట్స్ ఉన్నాయి. సో ఇది కూడా టచ్ అవుతుంది, అంటే ఇక్కడ కూడా 1 - 0 అనే దట్ ఈజ్ ఈక్వల్ టు 1. ఓకే, ఇన్ కేస్ టచ్ అవ్వకుండా మీకు ఏదైనా లూప్ ఉంటే మాత్రం దాని గెయిన్ వాల్యూని మనం మైనస్ చేసుకుంటే అప్పుడు మీకు డెల్టా 2 అనే వాల్యూ వస్తుంది. రైట్, నౌ వీల్ మూవ్ టు ద స్టెప్ 8. దిస్ ఈజ్ ఫైనల్ స్టెప్, మాసన్స్ గెయిన్ ఫార్ములా. టీ ఈజ్ ఈక్వల్ టు 1 / డెల్టా σ ఆఫ్ కే పీకే డెల్టా కే. రైట్, దట్ ఈజ్ ఈక్వల్ టు 1 / డెల్టా. ఓకే, 1 / డెల్టా σ కే అంటే కే ఈజ్ ఈక్వల్ టు 2. సో P1 delta 1 + P2 delta 2 ఈజ్ ద ఫార్ములా. జస్ట్ ఇన్ ద ప్లేస్ ఆఫ్ కే వీ హ్యావ్ టు సబ్స్టిట్యూట్ 1 and 2. దిస్ ఈజ్ ఈక్వల్ టు ఇన్ ద ప్లేస్ ఆఫ్ P1, వాట్ ఈస్ ద వాల్యూ ఆఫ్ P1? G1 into G2 ఇంటూ మల్టిప్లికేషన్ ఆఫ్ డెల్టా 1. డెల్టా 1 వాల్యూ 1. సో దిస్ ఈజ్ 1. 1 ఇంటూ టీ G1 G2
is equal to g1 g2. So the plus, what is the value of p2 minus g3? Minus g3 into delta 2. Delta 2 is also 1. So I am leaving that. Next, divided by delta. Delta is equal to 1 plus g1 into h. 1 plus g1 h. Okay, this is the final transfer function. Simple procedure to find the transfer function. Okay, now బ్లాక్ డయాగ్రామ్ మీకు ఉంటే దానికి బ్లాక్ డయాగ్రామ్ రిడక్షన్ టెక్నిక్స్ యూజ్ చేసుకొని ఆ రూల్స్ యూజ్ చేసుకొని మీరు ట్రాన్స్ఫర్ ఫంక్షన్ ఫైండ్ చేయొచ్చు. ఇన్ కేస్ రూల్స్ కామన్ ఐ మీన్ డిఫికల్టీగా ఫీల్ అయితే దానికి సిగ్నల్ ఫ్లోగ్రాఫ్ కింద కన్వర్ట్ చేసుకొని యూ కెన్ ఫాలో దిస్ ప్రొసీజర్ టు ఫైండ్ ద ట్రాన్స్ఫర్ ఫంక్షన్. దట్ ఈస్ మాసన్స్ గెయిన్ ఫార్ములా. సో ఇంకా మీకు ఏదైనా డౌట్ ఉంటే మాత్రం నెక్స్ట్ లెక్చర్లో ఇంకొక కొంచెం డిఫికల్టీ ప్రాబ్లం ఒకటి తీసుకుంటాను. సో ఆ ప్రాబ్లమ్ సాల్వ్ చేస్తున్నప్పుడు మీకు కంప్లీట్ డౌట్స్ అన్ని క్లియర్ అయిపోతాయి. Thanks for watching guys. See you in the next class. If you have any doubt, please comment in the comment box.